মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর company jewellers. Khamni khorang bai nogo lamsokjagwi phaio ter. Biswakarma mwtaini tongthokmungo chwngsaridi goina ganthini chithimung bai. Nok nogo luajimung chengjak phaiwi tongo Biswakarma mwtai. Auli gwnangwi terni tongthokmungni boyar sipsajak tei bwkhao wajagwi tongo sajokmungni kokthai. O tongthokmungno teibo chwngsarina bagwi Ma Kunjasri Jewellery tubui phaikha kha sotonjaknai offer. Tongo rangchakni goina ganthini mujurio 30% off. Bebak paimungo tongnai sokat. Ruphaini goina ganthio tongnai 100% off. Tei tongo kwcham kanmanwino swlaiwi kwtal kanmanwi painani sep. O joto offer kisa jorani bagwino tongnai. 10th September ni simi 17th September jora. Haikhe o Biswakarma mwtaio goina ganthini chwngsamung bai gwdaldi, logi tongo Ma Kunjasri Jewellery. Goina ganthini borom halokni puitu, Ma Kunjasri. 29শে সেপ্টেম্বর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়ার আকর্ষণীয় অফার। সোনার গয়নার মজুরিতে 25% ছাড়, রূপোর গয়নার মূল্যে 15% ছাড় ও হীরের গয়নার মূল্যে 15% ছাড়। তাছাড়াও প্রতি গ্রাম সোনার গয়নার মূল্যের উপর পাচ্ছেন 250 টাকা ছাড়। মেগা ড্রয়ের মাধ্যমে তিনটি এলইডি টিভি, তিনটি স্মার্টফোন ও তিনটি হোম অ্যাপ্লায়েন্স জেতার সুবর্ণ সুযোগ। এছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে 27টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। এবার গোপীনাথ জুয়েলার্সের সাথে সোনা কিনুন নিশ্চিন্তে, কারণ প্রতিটি ক্রয়ে থাকছে assured jewellery insurance আমাদের পক্ষ থেকে। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক road, Agartala, central road, Silchar, station road, Sreebhumi. শুভ শারদিয়া, শুভ হোক শারদিয়ার উৎসব। ঢাকের বাদ্য বেজে ওঠে, উৎসব আসে ঘরে। বিশ্বকর্মা পুজোর আনন্দে ঝলমল করুন, গহনায় সোনা ঝরে। ঘরে ঘরে প্রস্তুতি শুরু, আসছে বিশ্বকর্মা পুজো। শহর জুড়ে উৎসবের রং আর সাজের পালা শুরু হয়েছে সব্বার মনে। এই আনন্দকে আরো উজ্জ্বল করতে মা কুঞ্জশ্রী জুয়েলারি নিয়ে এসেছে দুর্দান্ত সব অফার। রয়েছে সোনার গহনার মজুরির ওপর 30%-এর আকর্ষণীয় ছাড়। প্রতিটি কেনাকাটায় থাকছে একদম নিশ্চিত উপহার। রূপার গহনার মজুরির ওপর পেয়ে যান 100% ছাড়। আর আছে পুরনো গহনার বদলে নতুন গহনা নেওয়ার বিশেষ সুযোগও। এইসব অফার চলবে সীমিত সময়ের জন্যই, 10ই সেপ্টেম্বর থেকে 17ই সেপ্টেম্বর পর্যন্ত। তাহলে এ বিশ্বকর্মা পুজোয় গহনার আভা ছড়িয়ে দিন শুধুমাত্র মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, গহনার গর্ব, সম্পর্কের আস্থা। জাতীয় মানের চলচ্চিত্র শিক্ষা এখন ত্রিপুরার টিএফটিআইতেও সম্ভব। টিএফটিআই অর্থাৎ ত্রিপুরা film and television institute রাজ্য সরকারের তথ্য সংস্কৃতি দপ্তরের একটি শিক্ষা প্রতিষ্ঠান, যার সহযোগিতায় রয়েছে কলকাতার সত্যজিৎ রায় film and television institute. এই প্রথমবার TFTI screen acting এবং film and video editing এর এক বছরের post graduate certificate কোর্সের আয়োজন করেছে। শিক্ষার্থীদের সুবিধার জন্য রাজ্য সরকার কোর্স ফি এর বেশিরভাগ বহন করছে। এটা একটা অভূতপূর্ব ঘটনা। আপনারা অনেকেই আবেদন করেছেন, যারা এখনো আবেদন করতে পারেননি এই কোর্সগুলোর জন্য, তাদের জন্য সময়সীমা বাড়ানো হয়েছে। বর্ধিত সময়সীমা এবং আবেদন করার নিয়মাবলী জানতে এই ঠিকানায় যোগাযোগ করুন। Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Ad hoc rok sawi naharwi kubun mungsa swkde khlai mano, yang phaising uansukmung naharjagwi tongo. Koktisalo Akhil Bharatiya Rashtriya Swayamsevak Mahasangh-ni Triennial State Convention panda kok sanani thangwi o kokno sakha hasteni montri okra Professor Doctor Manik Saha. Hwnjak koktwmani bisingtwi koktisal phungo Ambassa thanani Betbagan naka point o checking khlaiwi tongmani jorao khungsa Maruti Suzuki malkhungo naitugwi manjakha kainwi chisa packet bisingo 215 CD kwran hatio, aboni hatito 2 lakh hai wngnai hwnwi sakha SDPO Nirupam Dotto. Patimungo kwrwngjak khoroksa malkhungni driver no arrest khlaikha Ambassa thanani police. Rajakhor Agulio kwtal bar chengjakmani puilani horono wnglaikha kok banglaimung, tong kwchang kiphilwi tubujaknani bagwi patimung thaio thangwi nangkha West Agartala thanani police. Chasal horo chini pherangni jwngjalno twi lahar kasulaikha Bishalgarh Jangalia amchaini lukurok. Abo hai kheno khoroksa malkhungni driver no botok khlaikha kisaswk lukurok. Patimungni koktwma mankha hwnkhe no patimung thaio thangwi songkha police tei amchaini MLA Susanto Deb. Haino hai chasal horo Agartala rail station o routine checking khlai tongmani jorao khoroksa bwrwini yago naitugwi mankha 4 kg 180 gram CD kwran, bini mung Kajol Kumari, tongthai Bihar hasteo. Paithago a bwrwino arrest khlaikha Agartala GRP thanani police. Koktisalo Bishalgarh motor stand o khungsa malkhung bisingni kainwi mobile phone khogwi twlangjakmani koktwma. Abo hai patimungni koktwma mankha hwnkhe no police saitugwi naitukmungo ongkhorwi paithago Congress Bhavan tangnok bwskangni o sikokno arrest khlaikha police. Koktisalo Sodor AMC Committee ni 8th Triennial Conference panda songchajakha. A panda no rwgwi no samung chugwi thwi rwmani panda bo khlaijakha. Manjakha Montri Susanto Chowdhury, AMC ni Mayor MLA Deepak Majumdar, bodolni achukphang Pradip Chandra no khobwi kwchwng adongrok. Tabuk koktwma sukrubwi. Ad hoc no sawi naharwi kubun mungsa swkde khlai mano yang phaising uansukmung naharjagwi tongo. Koktwsalo Akhil Bharatiya Rashtriya Swayamsevak Mahasangh ni Third Triennial State Convention panda kok sanani thangwi o kokno sakha hasteni montri okra Professor Doctor Manik Saha. A salo Rajakhor Agulini Nazrul Kalakshetra o kaisa Akhil Bharatiya Rashtriya Swayamsevak Mahasangh ni Third Triennial State Convention panda khlaijakha. Dal bidal thaini rwngnokni rwngphwrwngnairok participate khlaikha pandao. A salni pandao manjakha hasteni montri okra Professor Doctor Manik Saha, kwcham MP Rebati Tripura no khobwi tei kubun adongrok. A salni convention pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha teacher promotion no rwgwi koklam sakha. Ad hoc promotion no sawi naharwi kubun mungsa swkde khlai mano, phainai salo abono twiwi no uansukmung naharjagwi tongo. Dal bidal judges rok bai bo waitham waibrwi koklam salaikha. Abono karwi bo a salo teibo sakha chikon chikon chwla bwrwi rok hakotorni thinang teacher eba rwngphwrwngnairok o kokno kaham khlaiwi buji mankha hwnkhe haste hakotor teibo swkangwi thangnai hwnwi. Abono karwi bo a salo teibo dal bidal nangkukmani koklam sakha montri okra. কিন্তু যে বিষয়ে আমাদের রাষ্ট্রবাদী চিন্তাধারায় আমাদের যিনি সর্বভারতীয় ট্রেজারার মহোদয় বললেন, আমি ভেবেছিলাম ওইভাবে কিছু একটা সম্মেলন এখানে হবে, কিন্তু বহু পুরনো স্টাইলে যেভাবে হতো আগের কনভেনশন, বা আমিও সেক্রেটারি ছিলাম একটা অ্যাসোসিয়েশনের বহু বছর, এখানে আসলেই কোনো মন্ত্রী বা কেউ থাকলে কি কি দাবি দাওয়া সেটা আগে বলতো, কিন্তু সেটা পূরণ করে দিয়েছেন আমাদের ট্রেজারার মহোদয় এত সুন্দরভাবে। কি উদ্দেশ্যে, লাস্টে দিয়ে একটা লাইন বলেছে, সেটা হলে আমার কাছে আরো ভালো লাগতো। যাই হোক, don't worry, আমি এটাকে অন্যভাবে নেইনি, কিন্তু এই কালচার থেকে আমাদের বেরিয়ে আসতে হবে। এই কালচার থেকে আমাদের বেরিয়ে আসতে হবে। এগুলো আমরা দেখেছি কমিউনিস্টদের সময় এগুলো হতো, মন্ত্রীদের আনা হতো, আসার পর এটা একটা গদ বাঁধা। আমাদের মেইন আপনারা শিক্ষক, বিশেষ করে অন্যান্য যে শিক্ষক শিক্ষিকা, এটা একটা মানে সাংঘাতিক profession, Nobel profession যে আমাদের ডাক্তারদের বলে, তার থেকেও আমি বলবো ডাক্তারদের মধ্যে শিক্ষক আছে, কিন্তু এটা Nobel profession, if I am not wrong, don't mind, আমি খুব খোলাখুলি বললাম। তো আমার কাছে মনে হলো ওই দৃশ্যটাই আবার পুরনো এখানে তাজা হয়ে উঠলো। কিন্তু উনি যেভাবে করলেন যে আমরা এখানে যারাই শিক্ষকরা আছেন, why we are meant for, this is very important. এটা কিন্তু উনি খুব সুন্দরভাবে বলেছেন। উনি এসছেনও দিল্লির থেকে, এখন এসছেন ঠিকই, কিন্তু খান্ডুয়ার কাছাকাছি ওনার বাড়ি মধ্যপ্রদেশে। আমি ওনার খবর রাখলাম, ইন্দোর থেকে একটু কাছেই। আমি গেছিও কয়েকবার খান্ডুয়াতে। A salo teibo sakha income ni phaising twi naharkha hinkhe North East o Sikkim ni yagulo Tripura swkangwi tongo hwnwi, GSDP o hinkhe Assam ni ulo Tripura tongo hwnwi sakha montri okra. Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Huijak koktwmani bisingtwi koktwi salphungo Ambassa thanani Betbagar naka point o checking khlaiwi tongmani jorao khungsa Maruti Suzuki malkhungo naitugwi manjakha kainwi chisa packet bisingo 215 sidi kwran hatio, aboni hati dor 2 lekhai wngnai hwnwi sakha SDPO Nirupam Dotto. Patimungo kwrwngjak khoroksa malkhungni driver no arrest khlaikha Ambassa thanani police. Hasra bangphekmungni yakni kakrwnani bagwi dalbidal samung bwtang yago naharwi tongo, phiyaba mungsa swlaimung nukjakya. Sal phaikha hwnkhe no kaisa yakhe kaisa thaio phekmungni manwi khwnwi pansukmani koktwma kasai phaio. Abo hai kheno haino hai huijak koktwmani bisingtwi koktwi salphungo Ambassa thanani Betbagar naka point o checking khlai tongmani jorao khungsa Maruti Suzuki malkhungo naitugwi manjakha kainwi chisa packet bisingo 215 sidi kwran. Hatio aboni hati dor 20 lekhai wngnai hwnwi sakha Ambassa bwkhaksini SDPO Nirupam Dotto. Patimungo kwrwngjak khoroksa malkhungni driver no arrest khlaikha Ambassa thanani police, bini mung Ajoy Das. থানার হাতে বিশাল বড় একটা অ্যাচিভমেন্ট হয়। NDPS item, dry cannabis আমরা সিজ করি। তা গোপন খবরের ভিত্তিতে আমরা বেতবাগান নাকাতে খোঁজ পেতে থাকি একটা ছোট গাড়ি, মারুতি সুজুকি সুইফট। এই গাড়িতে অনেক ড্রাই ক্যানাবিস আসার ইনফরমেশন ছিল। সেই অনুসারে আমরা proper procedure maintain করে সার্চ এবং ইয়ে করি, সার্চ কন্ডাক্ট করি। তখন 215 কেজি আমরা suspected to be dry cannabis আমরা এনডিপিএস হিসেবে সিজ করি। Market value, sir? Market value যদি কালোবাজারি মার্কেট ভ্যালু ধরা হয়, 20 লাখের উপরে আছে। স্যার, গাড়ির নাম্বার? গাড়ির নাম্বার, স্যার? গাড়ির নাম্বার TR 01 CF 0285। কয়জনকে আটক করা হয়েছে, স্যার? একজন ড্রাইভার ছিল গাড়িতে, আমরা ডিটেইন করি। কোথা থেকে কোথায় যেতে আসলো গাড়িটা এরকম? গাড়িটা ধর্মনগরের উদ্দেশ্যে রওনা হচ্ছিল, আগরতলার দিক থেকে আসছিল। Patimungno twi koktwmani bisingtwi teibo sawi mankha o malkhung Agartala ni simi Dharmanagar phaising thangwi tongmani hwnwi. Paithago malkhungni driver ni mungwi NDPS Act kerongo khlaijakha FIR. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Ambassa thanani police. Ambassani simi Biplabni kokthum, Chini Khorang. Rajakhor Agulio kwtal barchengjakmani puilani horono wnglaikha kokbanglaimung, tong kwchang kiphilwi tubujaknani bagwi patimung thaio thangna nangkha West Agartala thanani police. Patimungno twi koktwmani bisingtwi sawi mankha Rajakhor Agulini Rabindra Bhavan ganani kwcham Rose Valley building o tabukni UD Bhavan office tongmani. Chasalo a UD Bhavan ni sakao no chengsawi rwjakha kwtal bar. Asolo baro hapnani bagwi swkangni simino rwjakmani pass. Aboni bagwi kwbang kuk lukurokno swkangni simi pass collect khlaimani. Aboni bagwino khoroksa borokbo a baro phaimani, phiyaba pass tongmani yagulo phano bono baro entry rwjakliya hwnwi sakha a borok. Tamoni hwnkhe baro kapailiya sak entry manya hwnwi sajakha. Aboni bagwino cholijagwi thangmani koktwma. Aboni yagulono swngmung tisakha, pass tongmani yagulo phano tamoni bagwi habwi manya wngnani kwlai hwnwi. Abono twino wnglaikha kokbanglaimung. আমি ঢুকতে চাইছি এনে, আমার কয় কাপেল লাগবে, কাপেল ছাড়া বলে এলাও নাই। এটা ত্রিপুরা পরিবেশ, আমি বুঝতে পারলাম না। তারা কি কইছে? তারা কয় মেয়ে লাগবো লগে, মেয়ে ছাড়া আপনি ঢুকতে পারবেন না। আমার কাছে পাস আসলো, তারা পাস টান দিয়ে ছিঁড়ে ফেলাই দিল। পাস পেয়েছে? হ্যাঁ, আমি পাস পেয়েছি। আমি ঢুকতে গেছি। এটা টাইম কটার মতো লাস্ট টাইম? সে তো কইতে পারি না, কইলো সন্ধ্যা 7টার থেকে এন্ট্রি। তারপরে তারা কয়টায় শেষ করবো এটা জানি না, কিন্তু কাপেল লাগবে। মানে সিঙ্গেল ঢুকান যেত না? না, এটা কি আমার পরিবেশ? আমার ঘরের বউ নিয়ে আমি এনে এইরকম করতে, এটা একটা আচ্ছা, এই যে রোজভ্যালি একটা বিল্ডিং ছিল, এটার মধ্যে সরকার কিভাবে পারমিশন দিল, এটা আমরা বুঝতে পারলাম না। যাই হোক, যাই হোক, সরকার কি বুঝা দিছে, কি আসল বিষয়, আমি জানি না। কিন্তু আমি পাস নিয়েছি, আমার পাসে কইছে তারা যে আপনি কাপেল লইয়া যাইব। আরে আমি একটা বয়স্ক লোক, আমি পাস পাইছি, আমি ঢুকতে আইছি, আমার কাপেল লইয়া যাইব। আমি ঘরের বউ নিয়া যামু এনে? আচ্ছা, এই এরকম বলতেছি যে একসঙ্গে তো রবীন্দ্র ভবন, একটা সংস্কৃতির কালচার। সংস্কৃতির কালচার। সেখানে যখন মানে এই ধরনের মানে একটা পাব, পাব। মানে মদের আসর বা একটা মদের আসর, ডান্স, গান, আমি এটা নিয়ে কি বলবেন? একটা সেকেন্ড আমারে দেখতে দাও, আমি দেখি এখানে কি, আমি এখানে লোকাল, আমি এখানে লোকাল, আমার বাড়ি এখানে। এইভাবে একটা কিভাবে দিল তারা? আচ্ছা, এই আমাদের সমস্যা, সমস্যা। এর মধ্যে রাস্তাঘাট প্রচন্ড সমস্যা, এদিকে আমরা আইতে পারতেছি না। Abai patimungni koktwma mankha hinkhe patimung thaio thangwi sogwikha West Agartala thanani police. Aboni yagulo paithago koklam salaimani yagulo tong kwchango kiphilmani koktwma. Phiyaba abo hai khe puila bar chengdrobono uphla kaphla chamani patimungno rwgwi achaijak tabuk dalbidal swngmung. Tei khaksa hinkhe abo hai khe UD Bhavan sakao barok swnamjakmani bagwi achaijak dalbidal swngmung. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Chasal horo chwngpherangni jwngjalo twi lahar kasulaikha Bishalgarh Jangalia amchaini lukurok. Abo haikheno khoroksa malkhungni driver no butok khlaikha kisaswk lukurok. Patimungni koktwma mankha hinkheno patimung thaio thangwi sogwikha police tei amchaini MLA Susanto Deb. Koktwmani bisingtwi sawi mankha, char sal hora chwng pherani jwngjalno tei lahar kasawi khadumani phunuklaikha amchaini lukurok. Patimung Bishalgarh thanani Jangalia amchaio. Abai patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha police. Phiyaba police ni bwskango no khoroksa malkhungni driver no butok khlaikha kisasuk lukurok. Aswk abohai patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha amchaini MLA Susanto Das. Aswk kokthumni bisingtwi kok sanani thangwi MLA Susanto Das sakha, char sal somno jorani simi watwi phaimani bagwi chwng pherang line rok chokha hwnwi. Aboni bagwino abohai jwngjal nukjakha hwnwi sakha. Haiphano chwng pherangni samung khlainairokni chaitokma bai samungo khlaijagwi tongo hwnwi. না, অ্যাকচুয়ালি আমরা তো দেখেছি সন্ধ্যা থেকেই একটা প্রবলেম হচ্ছিল আমাদের যে মেইন লাইনে, যেটা ইউনিভার্সিটি সংলগ্ন, এখানে একটা সমস্যা হয়েছিল, পুরো কানেকশন পড়ে গিয়েছিল মাটিতে। তো বিদ্যুৎ দপ্তরের কর্মীরা খুব সাহসিকতার সঙ্গে এত রাত্র পর্যন্ত কাজ করে। আমরাও এখানে সশরীরে উপস্থিত হয়েছিলাম এবং পুরো বিষয়টা খতিয়ে দেখি। এখন প্রায় রাত্র 12:30টা বাজে। বিশালগড়ের প্রায় মোটামুটি সব জায়গাতে এই মানে সাবস্টেশন থেকে যেখানে যেখানে কারেন্ট দেওয়া হয় সবখানে, দুর্গানগর, কদমতলী, বিশালগড় বাজার, চেলিখোলা, সবখানে বিদ্যুৎ দেওয়া হয়েছে এবং আশা করি যে মূল সমস্যাটা আছে আমরা আগামী কিছুদিনের মধ্যে এটা শেষ করতে পারবো। প্রতিনিয়ত বিশালগড়ে এই সমস্যাটা হচ্ছে কেন? এটা রাস্তার মধ্যে তো একটা সাবস্টেশন আমাদের এটা উদ্বোধন হওয়ার অপেক্ষায় আছে, কারণ এটা একটা টেকনিক্যাল ব্যাপার আছে, যেটা রেল লাইনের ক্রসিং করতে হবে। সেই টেকনিক্যাল ব্যাপারটা শেষ হলেই আমরা আমাদের বিশালগড়ের প্রায় 95% কারেন্টের সমস্যা সমাধান হয়ে যাবে। Abono karwibo teibo sakha, Rastamatha amchaio substation snamjakmani inauguration khlaijakha hinkhe o jwngjalni dakti dakti yak kaknai hwnwi. Patimung rwgwi amchai gwnangwi nukjakha phla kaphla. Bishalgarhni simi Jubini kokthum, Chini Khorang. Haino hai chasal horo Agartala rail station o routine checking khlai tongmani jorao khoroksa bwrwini yago naitugwi mankha 4 kg 180 gram siddi kwran, bini mung Kajol Kumari, tongthai Bihar hasteo. Paithago a bwrwino arrest khlaikha Agartala GRP thanani police. Sal phaikha hwnkhe no salbrumno thakliya phekmungni manwi khwnwi manjakmani koktwma kasui phaimani, abo haikhe no haino hai chasal horo Agartala rail station o routine checking khlaiwi tongmani jorao khoroksa phatar hasteni bwrwini yago naitugwi manjakha 4 kg 180 gram siddi kwran, bini mung Kajol Kumari, tongthai Bihar hasteo. Aboni yagulono a bwrwino arrest khlaikha GRP thanani police, paithago bwrwini mungwi NDPS tei kerongo khlaijakha FIR. আজ আমাদের জিআরপিএস থানার সাব ইন্সপেক্টর পঙ্কজ বিশ্বাস এবং অন্যান্য স্টাফ এবং আমাদের পার্শ্ববর্তী আরপিএফ থানার স্টাফরা মিলে আগরতলা রেল স্টেশনে প্ল্যাটফর্মে রুটিন চেক আপে বেরোয় এবং ওই চেক আপে একজন মহিলা, যার নাম কাজল কুমারী, ওর বাড়ি বিহারের পাটনা ডিস্ট্রিক্টে, ওকে একটি hand luggage, hand bag সহকারে আটক করা হয় এবং তার ওই ব্যাগ থেকে আমরা সর্বমোট 4 কেজি 180 গ্রাম অবৈধ গাঁজা উদ্ধার করি, যার বর্তমান বাজার মূল্য প্রায় 60 থেকে 70 হাজার টাকা হবে। তারপর আমরা তাকে ডিটেইন করি এবং তার বিরুদ্ধে একটি এনডিপিএস ধারায় মামলা নথিভুক্ত করি। Patimungno twi chaitogwi naitugmungo ongkhorjak tabuk Agartala GRP thanani police. Patimungno rwgwi police tabuk tamo saktharmung naharna abo jorano kok sanai. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Koktwsalo Bishalgarh motor stand o khungsa malkhung bisingni kainwi mobile phone khogwi twlangjakmani koktwma. Abo hai patimungni koktwma mankha hwnkhe no police chaitogwi naitugmungo ongkhorwi paithago Congress Bhavan tangnok bwskangni o sikokno arrest khlaikha police. Koktwmani bisingtwi saimankha, koktwsalo Bishalgarh motor stand ni khungsa malkhungni bisingo kainwi mobile phone khogwi twlangjakmani koktwma. Aboni yagulo logi logino Bishalgarh thanao rohorjakmani koktwma. Abo hai koktwma mankha hwnkhe no police patimungno twi chaitogwi naitugmungo ongkhormani. Aboni yagulo paithago Congress Bhavan tangnok bwskangni o sikokno arrest khlaikha police. Patimungno twi koktwmani bisingtwi teibo saimankha, laithangnai salo khoroksa bwrwino lama kwcharo butok khlaimani kok suchamo kasajak tongmani hwnwi. Abo hai hwnwi sakha Bishalgarh thanani OC. গতকাল আমাদের কাছে একটি খবর আসে যে বিশালগড় নিউ মার্কেটের মুখে একটি গাড়ি থেকে তিনটি মোবাইল চুরি হয়েছে। এই খবর পাওয়ার সঙ্গে সঙ্গে আমরা যার মোবাইল চুরি হয়েছে, তাদেরকে সঙ্গে নিয়ে বিশালগড় টাউন জিপি স্কুলের এখানে একটি পরিত্যক্ত ঘরে আমরা গিয়ে সেটা দেখি, সুমন দাস নামে, তার সঙ্গে আরো দুইজন, তারা মোবাইলগুলা লোকাল একটা দোকানের সামনে বিক্রি করছে। তখন যার মোবাইল চুরি হয়েছে এবং সে এবং পুলিশ মিলে তারে আমরা সঙ্গে সঙ্গে আটক করতে সমর্থ হই এবং তাকে জিজ্ঞাসাবাদ করলে সে স্বীকার করে সে এবং তার সঙ্গে আরো কয়েকজন মিলে ওই কাজটা, চুরির কাজটা সংঘটিত করেছে। তখন আমরা তার কাছ থেকে মোবাইলটা উদ্ধার করি। পরবর্তী সময়ে যার গাড়ি থেকে মোবাইলগুলো চুরি হয়েছে, সে একটি মামলা করে। এই মামলা তদন্তক্রমে আছে। শুভজিৎ দেব এবং আমার অন্যান্য অফিসাররা মিলে তাকে জোর জিজ্ঞাসাবাদ করার পর সে স্বীকার করে যে এই মোবাইলগুলা নিচের বাজার একটি দোকানে সে লক ভাঙানোর জন্য দিয়েছে। তখন আমরা তাকে নিয়ে ওই ঘটনাস্থলে যাই এবং চুরি যাওয়া আরেকটি মোবাইল উদ্ধার করতে আমরা সক্ষম হই এবং সে স্বীকার করে যে বাকি মোবাইল যেটা আছে, এটাও তার সঙ্গে যে সঙ্গীরা ছিল, তাদের সঙ্গে ছিল। আমরা অতি সত্বর বাকিদেরকেও আমরা অ্যারেস্ট করব এবং বিভিন্ন দিন আমাদের কাছে খবর আছে যে বিশালগড় বাজার বা সাউথ মার্কেট বিভিন্ন এলাকা থেকে অনেকগুলো মোবাইল চুরি হচ্ছে। Patimungno twiwi tabuk tamo saktharmung naharna officerno kok sanai. Patimungo tei sabo sabo kwrwngjak tong abono twiwi chaitugwi naitugmung ongkhorjak tabuk Bishalgarh thanani police. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Koktisalo Sodor AMC Committee ni 8th Triennial Conference panda songchajakha. A pandano rwgwino sak muchungwi thwi rwmani panda bo khlaijakha. Manjakha Montri Sushanta Chowdhury, AMC ni Mayor MLA Deepak Majumdar, bodolni achukphang Pradip Chandra khobwi tei kubun adongrok. Asalni pandao puilano jati kwthar mwswngwi pandano chengsawi rwkha. Pandao manjaknai narwbairok abo hai kheno Tripura Sarkar Najyo Mullo Dokan Porichalita Samiti Triennial Conference panda chengjakha. Abono rwgwino khlaijakha sak muchungwi thwi rwmani panda. Asalni pandao manjakha Montri Sushanta Chowdhury, AMC ni Mayor MLA Deepak Majumdar, Tripura Sarkar Najyo Mullo Dokan Porichalita Samiti ni achukphang Pradip Chandra no khobwi tei kubun adongrok. Asalni pandao kok sana thangwi Montri Sushanta Chowdhury sakha, ration dealer tabuk BPL tei Antyodaya ration card material delivery khlaiwi commission manmani yagulo phano APL card material delivery khlaimani commission manya hwnwi sakha. Abono karwi bo sakha, financial ration dealer rok teibo dal bidal naikolmung rwnani bagwi bo sajakha. Bwskango Durga Puja abono rwgwi lukurokno jorani bisingo ration ni manwi khwnwi manani ayang phaisingbo naikolnani bagwi dagimung rwkha Montri Sushanta Chowdhury. দিন ধরেই একটা আলোচনা চলছিল এবং আমাকেও প্রস্তাব দেওয়া হয়েছিল বিভিন্ন অনুষ্ঠানে যাওয়ার জন্য। কিন্তু আমি বরাবর একটা কথা বলেছি যে সারা রাজ্যে প্রায় 2000-এর উপর রেশন ডিলার রয়েছে, রেশন শপ রয়েছে। প্রতিনিয়ত সেটা বাড়ছে, কমছে না। এবং আগরতলা পৌর নিগমের অধীন প্রায় 257টা রেশন ডিলার বা রেশন শপ রয়েছে। আপনারা একটা ছাতার তলায় আসুন, একটা কমন প্ল্যাটফর্ম, যেটার মাধ্যমে আমাদেরও সুবিধা হবে কোনো অনুষ্ঠানে উপস্থিত হতে, বা আপনাদেরও সুবিধা হবে। একটা ইউনিফাইড প্ল্যাটফর্ম যদি আপনারা প্রদান করতে পারেন আমাদেরকে, আগামী দিনে আমাদের সমস্ত কিছু কন্ট্রোল করতে। আলোচনা হয়েছে, তারপর প্রস্তাব গেছে যে আমরা একটা মোটামুটি সিদ্ধান্ত নিয়েছি যে আগামী 11 তারিখ আমাদের পৌরসভার অধীন যে কমিটি, সেটা ঘোষণা করা হবে এবং রক্তদানের মাধ্যমে আমাদের এই অনুষ্ঠানের সূচনা আমরা করব, সেটা 7 তারিখে। আমি আমার হৃদয়ের অন্তঃস্থল থেকে, আজকে আপনারা জানেন যে ছুটির দিন সানডে, অনেক কাজ থাকে আমাদের। আমার সরকারি আবাসে গিয়ে দেখবেন এখনো 15-20 জন মানুষকে আমি বসিয়ে রেখে এসেছি যে আপনারা বসুন আধা ঘন্টা, 40 মিনিট, আমি একটা ব্লাড ডোনেশন থেকে আসছি। মেয়র সাহেবেরও অনেক কাজ থাকে, উনি অনেক অনুষ্ঠানে উপস্থিত হন, কিন্তু তারপরেও রক্তদান যেখানেই আমরা আমন্ত্রিত হই উপস্থিত থাকার জন্য, যদি 10 জন ডোনারও রক্তদান করেন, আমরা কিন্তু উপস্থিত থাকার জন্য চেষ্টা করি এবং উপস্থিত থেকে আমাদের মাননীয় মুখ্যমন্ত্রীও বরাবর বলেন যে 10 জনও যদি রক্তদান করে, সেখানে উপস্থিত থাকতে হবে এবং আমাদের দল, আমাদের সরকার, আমরা সেই দিশায় আমরা কাজ করছি। Pandani paithago thwirwmani thaino berai naikha pandao manjaknai narwbairok. Rajakhor Agulini simi Amitni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. সড়ক পরিবহন ও মহাসড়ক মন্ত্রণালয়, এমওআরটিএইচ, গত 25শে ফেব্রুয়ারি 2022-এ একটি সরকারি বিজ্ঞপ্তির অধীনে hit and run motor দুর্ঘটনার শিকার ক্ষতিপূরণ প্রকল্প 2022 জারি করেন। প্রকল্পের অধীনে hit and run দুর্ঘটনায় মৃত্যুর ক্ষেত্রে মৃত ব্যক্তির পরিবারকে ক্ষতিপূরণ বাবদ সর্বোচ্চ 2 লক্ষ টাকা প্রদান করা হবে। আর গুরুতর আহত হলে ব্যক্তির ক্ষেত্রে ক্ষতিপূরণ বাবদ 50,000 টাকা প্রদান করা হবে। তবে এই সহায়তা পাওয়ার মূল চাবিকাঠি হল সময় মতো রিপোর্ট করা। 1 মাসের মধ্যে ঘটনাটি নিকটতম থানা বা সাব ডিভিশনাল ম্যাজিস্ট্রেটকে জানাতে হবে। Hit and run motor দুর্ঘটনার শিকার ব্যক্তি বা তাদের পরিবার অথবা ব্যক্তির আইনি প্রতিনিধির মাধ্যমে অবশ্যই সুনির্দিষ্ট অনলাইন ফর্মের মাধ্যমে ID proof, bank account details, hospital treatment bill ইত্যাদি সহ আবেদন করতে হবে সংশ্লিষ্ট জেলার claim inquiry officer যথা মহকুমা শাসক, এসডিএম এর কাছে। সড়ক দুর্ঘটনায় আহত ব্যক্তিদের দ্রুত হাসপাতালে পৌঁছানোর জন্য রাজ্য সরকারের পরিবহন দপ্তর 16টি basic life support যুক্ত অ্যাম্বুলেন্স আটটি পুলিশ থানাকে এবং বাকি আটটি fire and emergency service দপ্তরকে প্রদান করেছে। পরিষেবার সুবিধে পাওয়ার জন্য emergency call number 108 আর 112-তে যোগাযোগ করতে পারেন। Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Ad hoc rok sawi naharwi kubun mungsa swkde khlai mano, yang phaising uansukmung naharjagwi tongo. Koktwsalo Akhil Bharatiya Rashtriya Swayamsevak Mahasangh ni Third Triennial State Convention panda kok sanani thangwi o kokno sakha hasteni montri okra Professor Doctor Manik Saha. Huijak koktwmani bisingtwi koktwi salphungo Ambassa thanani Betbagan naka point o checking khlaiwi tongmani jorao khungsa Maruti Suzuki malkhungo naitugwi manjakha. Kainwi chisa packet bisingo 215 siti kwran hati aboni hati do 2 lakh hai wngnai hinwi sakha SDPO Nirupam Dotto. Patimungo kwrwngjak khoroksa malkhungni driver no arrest khlaikha Ambassa thanani police. Rajakhor Agulio kwtal bar chwngjakmani puilani horono wnglaikha kok banglaimung, tong kwchang kiphilwi tubujaknani bagwi patimung thaio thangna nangkha West Agartala thanani police. Chaisal horo chwngpherangni jwngjalno twi lahar kasulaikha Bishalgarh Jangalia amchaini lukurok. Abo hai kheno khoroksa malkhungni driver no botok khlaikha kisaswk lukurok. Patimungni koktwma mankha hinkhe no patimung thaio thangwi songkha police tei amchaini MLA Susanto Deb. Haino hai chasal horo Agartala rail station o routine checking khlai tongmani jorao khoroksa bwrwini yago naitugwi mankha 4 kg 180 gram siti kwran, bini mung Kajol Kumari, tongthai Bihar hasteo. Paithago a bwrwino arrest khlaikha Agartala GRP thanani police. Koktwsalo Bishalgarh motor stand o khungsa malkhung bisingni kainwi mobile phone khogwi twlangjakmani koktwma. Abo hai patimungni koktwma mankha hinkhe no police saitugwi naitukhungo ongkhorwi paithago Congress Bhavan tangnok bwskangni o sikokno arrest khlaikha police. Koktwsalo Sodor AMC Committee ni 8th Triennial Conference panda songchajakha. A pandano rwgwi no sak muchungwi thwi rwmani panda bo khlaijakha. Manjakha Montri Susanto Chowdhury, AMC ni Mayor ML Deepak Majumdar, bodolni achukphang Pradip Chandra no khobwi kwbangma adongrok. Tabuk koktwma sukrubwi. Horsani horono khungsa tongthai nok tei khungnwi mwtai mondiro sikok habani koktwma kasai phaikha. Patimung Bishalgarh thanani Jangalia amchaio patimungno twi chaituk naitukmung ongkhorjak tabuk police. Sal phaikha hinkhe no kaisa khe kaisa thaio sikorokni bodol habwi nangmani manwi khwnwi khogwi twlangmani koktwma kasai phaio. Abo hai kheno haino hai horsani horono khungsa tongthai nok tei khungnwi mwtai mondiro sikok habani koktwma kasai phaikha. Patimung Bishalgarh thanani Jangalia amchaio abo hai patimungno nugwi mankha koktwi salphungo. সকালবেলা দরজা খোলা, আইয়া দেখি লেপ তোষক খাড়া যত আছে সব খোলা মোলা পড়ে রয়েছে, আর বিছনা বিছনা আলটাইয়া পাল্টাইয়া আমার 5000 টিয়া আছে, 5000 টিয়া নাই। এটা আমি সকালে 5টার সময় উঠছি ঘুমার থেকে, আমি বাড়িতে আছিলাম। আচ্ছা। আমি বাইরে গেছি, বাইরে থেকে এসে আমি ঘুমাইছিলাম, 5টার সময় দেখি আমার এই অবস্থা। 5000 টিয়া না, আর কিছু আসলো না। এটা নতুন কাপড় আসলো, বড় টাংরা ভিতরে। আমার ল্যাপটপ বাইর করে থুইয়া দিয়ে গেছে। এমনি তো আমার কোনো সন্দেহ আইতাছে না। জানাইছি না, আমার কেউ নাই। আমি কিতা করাম, আমি ঘর ভাড়া থাই। কাজ করে আমি টিয়া জমাইছি। আর কিতা করাম না, আমার কার কাছে কয়াম? ওই তো আমরা তো রাত্রে 1:30টা পর্যন্ত সজাগ, তারপরে ঘুমাইছি। ঘুমানোর পরে 2টা, 2:30টা বাজে। এমনি তো 1:30টা 2টা। তারপরে ইয়া, কি না, ওই তো কানের দুইটা, টায়রা একটা, তারপরে নথ একটা এমন নথ, একটা এমন নথ, নথ দুইটা, তারপর হাতে চুড়ি চারটা, চার হাতে, আর শাখা বাঁধানো চারটা শাখা, আর তারপর গলার হার, চেইন, এটারে সিঁথিকোল কিন্তু আর সোনার না, আর ওই হারটা আর কি, লম্বা হার। চেইন আর কি, সন্তানে দিছে এইসব। আর কোটার মধ্যে তুলসী পাতা, সোনার বেলপাতা, রূপার কিছু ধরছে না। সোনার তুলসী, বেলপাতা, অনেক কিছু আছে টুকটাক অনেক। ক্যাশ আমি এখন কেমনে কম করছি? 6-7 হাজার লিখে রাখো, নাকি তা? এমন হইব। এত বেশি হইতে পারে, যাক, 6-7 হাজার লেও। আমার কার সঙ্গে? আমি দেখছি না কাউরে, কারে কোনো। তারাও এমনি কইছে, আমি কইছি। আমার নাম মায়ারানী সিংহ। ঘুমাই রইছি সরবা দুদিন না এরি তালা তোলা ভাঙা। এটা সৈনিক ক্যাশ হইছে যে 6-7 হাজার। এটা একটা ক্যাশটা বেড়ে নিয়ে বেঙ্গলে পেটি করে নিয়ে গুনছে। পেটি করে ক্যাশ আসলো 1200-1300 টাকা। এটা উনি হিসাবে ঘর উল্টায় পাল্টায় লাইছে সব। এরপরে আজ্ঞা দিয়ে গেছে ঘরের ভিতরে। 12টা পর্যন্ত আমরা রাস্তাতেই। এই রাস্তার কারেন্ট নাই, খেলা কারেন্ট আসলো না। গরমে রাস্তাত আসলো না 12টা। এই বাল্টি একটা আসলো ঘরো, এই এনে গাড়ি তুলে চলে আসছে। না, আমি ও কারো সন্দেহ করবো, আমি ঘুমাই রইছি। আর আমার লগে এমন কোনো লোক নাই যে আমি সন্দেহ করতাম। কারো আমি সন্দেহ করি। পুলিশ প্রশাসন নাই, আর লেখা লেখা লইয়া গেছে। তিনটা বাড়িত বেশি আমি শুনছি, ইয়ান কালী বাড়িত হইছে, ইয়ান হইছে, ইয়ান শনিগড়ও হইছে, আর একটা বাড়ি আছে এদিকে, মোহন দাস, মোহন দাসের বাড়িত হইছে। বান্দর, এটা বিশালগড় জাঙ্গালিয়া high school. Abo hai khe salbrumno sikok hamani koktwma kasui phaimani bai hasteni lukurokni bisingo nukjakha talbidal sungmung tei uanamung. Patimungno twiwi police tabuk tamo saktharmung naharna abo jorano kok sanai. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Koktisalo Gazetted Officer Songho Tripura Pradesh ni third Triennial Conference panda khlaijakha Rajakhor Agulini Muktodara Auditorium Hall nogo. Manjakha Santikali Ashram ni Chinto Maharaj no khobwi tei kubun adongrok. Aswk Rajakhor Agulini Muktodara Auditorium o Gazetted Officer Songho Tripura Pradesh third Triennial Conference panda khlaijakha. Aswk puilano pandao manjaknai narwai-rokno lamjak sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chwngsoi rwkha pandao manjaknai narwai-rok. Pandao manjakha Santikali Ashram ni Chitta Maharaj tei Topon Das Akosong. Aboni yagulono pandao no twiwi kok narwkha association ni adong Topon Das. Abo hai kheno sakha laitani 2017 bisio Gazetted Officer Songho Tripura Pradesh ni samung chengjakmani. Tabuk o songothono 15,000 member tongo hwnwi. Tripura প্রদেশের তৃতীয় ত্রিবার্ষিক সম্মেলন। আমরা 2017 সালের 6ই আগস্ট আমাদের এই সংগঠন রাষ্ট্রবাদী বিচারধারা নিয়ে কাজ করা শুরু করেছিল, তখন প্রায় 203 জন অফিসার নিয়ে। তারপরে আজকে আমাদের প্রায় 8 বছর, 9 বছর হয়ে গেল। এখন বর্তমানে আমাদের যে অফিসার সংখ্যা আছে, প্রায় 1500-এর উপরে সংখ্যা আছে। তো আমাদের সাংগঠনিক মতে আজকে তৃতীয় ত্রিবার্ষিক সম্মেলন। আজকে এখানে নতুন কমিটি গঠিত হবে এবং আজকে যে বিশ্বের যে অস্থির আর্থিক পরিস্থিতি যেটা আছে, তার উপরে ভিত্তি করে আমরা আগামী দিনে অফিসারদের কী ভূমিকা থাকবে, আমাদের যে স্বদেশি, বিশেষ করে আমরা এই যে অস্থির পরিস্থিতি, সেখানে আমরা যে একটা শিক্ষা পেয়েছি যে যদি কোনো দেশ আত্মনির্ভর যদি না হয়, তাহলে এটা সমূহ বিপদের সম্মুখীন হতে হবে। এবং সেই পরিপ্রেক্ষিতে আগামী দিনে আজকে আমাদের যে নতুন কমিটি গঠিত হবে, সেই পরিপ্রেক্ষিতে দেশকে অর্থনৈতিকভাবে শক্তিশালী করার ক্ষেত্রে আমাদের যে কার্যপদ্ধতি হবে, আমাদের যে নিয়ম নীতি বা এটার যে বাস্তবায়ন হবে, সেখানে আমাদের দেশীয় পণ্য যেটা আছে বা দেশীয় উৎপাদন যেটা আছে, সেটাকে কিভাবে সামনের দিকে এগিয়ে নেওয়া যায় এবং মানুষকে, পুরো সম্পূর্ণ সমাজকে কিভাবে স্বদেশি পণ্য ব্যবহারের জন্য প্রেরণা যোগানো যায়, সেরকমভাবে আমরা আগামী দিনে কাজ করব। তাই আজকে থেকে, আর এই কারণেই আজকে আমাদের এই ত্রিবার্ষিক সম্মেলন এবং সেখানে আজকে আমাদের সঙ্গে উপস্থিত থাকবেন আমাদের ত্রিপুরা রাজ্যের গর্ব, আজকে আমাদের প্রধান অতিথি পদ্মশ্রী শ্রী পরম পূজনীয় আমাদের চিত্তরঞ্জন মহারাজজি এবং সেই সাথে ভক্তি সুধানন্দজি থাকবেন রামকৃষ্ণ মঠ থেকে। আমরা তাদেরকেও, তারা খুব সমাজের বিশাল অংশের সেবায় তারা সবসময় নিয়োজিত, আমরা জানি। সমাজের পিছিয়ে পড়া অংশের জন্য যে সেবা এই সংগঠনগুলো দান করে, সেখানেও আমরা চেষ্টা করব কিছু তাদেরকে সহায়তা করার জন্য। কতজনের কমিটি হবে? আমাদের সংবিধান অনুযায়ী আমাদের 31 জনের কমিটি হয়, স্টেট কমিটি। কত বছর বছর হয়, পরে? এটা 3 বছর পরে পরে হয়, ত্রিবার্ষিক। ঠিক আছে। আপনার পরিচয়? আমার নাম তপন দাস, আমি এখন বর্তমান যে এক্সিস্টিং কমিটি আছে সেটার সভাপতি। A salni pandani bisingtwi kaisa kwtal committee bo khajakha. Bisik thamni bagwi a salo khorok 31 member no twino khajakha kwtal committee. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tripura Employees Coordination Committee ni philba chisar haste kuthumlaimung chengjakha koktwi salo. O kuthumlaimungo hasteni dalbidal issue no twi sajakha koklam. A salo kok sanani thangwi committee ni khoroksa adong sakha 2028 bisio haphango phainani swkang dalbidal kok rwmani. Aboni bisingo tongo 7 pay commission rok khlai rwjaknai hinwi. Phiyaba tabuk phano khlaijakya kho hinwi. Abo hai kheno teachers tei employees ni bagwi 22% DA rwjaknani bagwi hasteni joto teachers employees rokno thansa khlaiwi salaimung tisanani bagwi bo kobokmung rwkha. আমাদের বিভিন্ন দাবি রয়েছে। আমরা 25% ডিএ পাওনা, 22% ছিল, in the mean time 3% বৃদ্ধি করাতে কেন্দ্রীয় সরকার 25%। নতুন রাজ্য বেতন কমিশন 2026 থেকে ডিউ হচ্ছে, 1 জানুয়ারি 2026-এ ডিউ হচ্ছে। রাজ্য সরকারের বিভিন্ন দপ্তরে 50,000-এর মতো শূন্য পদ খালি পড়ে রয়েছে এবং সরকারের প্রতিশ্রুতি ছিল প্রতি বছর 50,000 চাকরি দেওয়া হবে। এছাড়া ভয় ভীতির একটা প্রচণ্ড পরিবেশ রয়েছে, অ্যাডহক প্রমোশনের সমস্যা রয়েছে, পেনশনের সমস্যা, এনপিএস, ইউপিএস চালু করা হয়েছে, আমাদের ওল্ড পেনশনের দাবি খারিজ করে দেওয়া হয়েছে। এই সমস্ত সমস্যাগুলি নিয়ে আগামী দিনে কিভাবে রাজ্যে আন্দোলন গড়ে তোলা যায়, সেক্ষেত্রে আমরা কি করতে পারি এককভাবে, এবং সেক্ষেত্রে আমাদের অনেক লিমিটেশন আছে, প্রতিটি কর্মচারী সংগঠনের লিমিটেশন আছে, কারণ রাজ্যে এখন সেইভাবে 75-এর আন্দোলন তৈরি করা যাচ্ছে না, বিভিন্ন সংগঠন সেভাবে মুভমেন্টে যেতে পারছে না, কারণ ভয়ের পরিবেশ, রাজনৈতিক সন্ত্রাসের পরিবেশ রয়েছে। সেই জায়গায় দাঁড়িয়ে আমরা চেষ্টা করব, আমরা নিজেরা যেমন আন্দোলন করার চেষ্টা করব, পাশাপাশি অন্যান্য যে সমস্ত সংগঠনগুলি আন্দোলন করার ক্ষেত্রে, শিক্ষক কর্মচারী সমস্যা সমাধান করার ক্ষেত্রে প্রতিশ্রুতিবদ্ধ, তাদেরকে নিয়ে যৌথ কিছু করা যায় কিনা, যৌথ আন্দোলন তৈরি করা যায় কিনা, সেই জন্য আমরা সমস্ত সংগঠনগুলির কাছে এই সম্মেলন থেকে আহ্বান জানাচ্ছি। এবং আগামী দিনে আমরা বিশ্বাস করি এই ভয় ভীতির পরিবেশ কেটে যাবে, কারণ সন্ত্রাস এবং বঞ্চনা যত তীব্র হবে, সেই বঞ্চিত মানুষের প্রতিরোধের লড়াই তত বেশি তীব্র হবে, তত বেশি আকাঙ্ক্ষিত হবে। সেই জায়গায় দাঁড়িয়ে আমরা আগামী দিনে শিক্ষক কর্মচারীর আন্দোলন সফল হবে, প্রতিষ্ঠিত হবে, দাবি আদায় হবে, বিশ্বাস রেখে এই সম্মেলন থেকে আমরা বেরিয়ে যাব। এই সম্মেলনে আমাদের দাবি সনদ তৈরি হবে, আমাদের সাংগঠনিক প্রস্তাব তৈরি হবে, আমাদের বিভিন্ন কর্মসূচি নিয়ে আমরা কথা বলবো। এই হচ্ছে আমাদের আজকের সম্মেলনের মূল বিষয়বস্তু। দাদা, সপ্তম বেতন কমিশন লাগু হয়েছে 2016-র জানুয়ারি থেকে, অষ্টম বেতন কমিশন 2026-এর জানুয়ারি থেকে ডিউ। কেন্দ্রীয় সরকার এখনো কেন্দ্রীয় অষ্টম বেতন কমিশনের জন্য প্রশাসনিক যে সিদ্ধান্তগুলি সে এখনো নেয়নি। সিদ্ধান্ত হয়েছে, মন্ত্রী পর্যায়ে সিদ্ধান্ত হয়েছে, কিন্তু তার যে ইমপ্লিমেন্টিং সাইড, প্রশাসনিক সিদ্ধান্ত, সেগুলি এখনো হয়নি। অর্থাৎ set up formation, set up of pay commission, সেটা হয়নি। আমরা জানি 26শে জানুয়ারি থেকে নতুন বেতন কমিশন কেন্দ্রীয় সরকারের কর্মচারীদের ডিউ হয়েছে এবং আমরা অ্যাকর্ডিংলি রাজ্য কর্মচারীরাও নতুন বেতন কমিশন পাওয়ার যোগ্যতা অর্জন করব। কিন্তু সপ্তম বেতন কমিশন রাজ্যে যেটা বলা হচ্ছে, এই সরকার, বর্তমান সরকার যেটা বলছে, কেন্দ্রীয় সপ্তম বেতন কমিশন তারা রাজ্যে এসে অলরেডি চালু করে দিয়েছে। এটা টোটালি মানুষকে ভুল বোঝানোর চেষ্টা। রাজ্য বামফ্রন্ট সরকারের সময় দেওয়া 2.25-এর সঙ্গে মাত্র 0.32% পোস্টিং যুক্ত করে নতুন পে কমিশন দেওয়াকে, নতুন বেতনক্রম দেওয়াকে সপ্তম বেতন কমিশন বলা হয় না। কারণ সপ্তম বেতন কমিশনের যে পে স্কেল, ত্রিপুরা রাজ্যের 70% কর্মচারীদের পে স্কেল তার চেয়ে সিরিয়াসলি ডাউনওয়ার্ডস। রাজ্যের শিক্ষকদের বেতনক্রম, primary teacher, graduate teacher, post graduate টিচারদের যে pay scale, nursing স্টাফদের যে পে স্কেল ইত্যাদি বিভিন্ন পোস্টের যে পে স্কেল, অনেকগুলি পদের কেন্দ্রীয় সমপদের পে স্কেল থেকে প্রায় ইনিশিয়ালি 12 থেকে 17 হাজার টাকা ডাউনওয়ার্ডস। অথচ একই রিক্রুটমেন্ট রুলস, একই শিক্ষাগত যোগ্যতা নিয়ে তারা চাকরিতে ঢুকছে। কাজে এই জায়গায় দাঁড়িয়ে সপ্তম বেতন কমিশন ত্রিপুরা রাজ্যে কার্যকরী হয়নি, just posting, pay posting 0.32% যুক্ত করা হয়েছে। কাজে এই জায়গায় দাঁড়িয়ে আমরা যেটা বলি, সপ্তম বেতন কমিশনের যে বঞ্চনাগুলি রয়েছে, সেই বঞ্চনা যদি দূর না করা হয় অষ্টম বেতন কমিশনের আগে, তো সেই বঞ্চিত পে স্কেলের উপর দাঁড়িয়ে যে পে স্কেল হবে আগামী দিনে, সেটা বঞ্চনাকে ক্যারি আউট করবে। কাজে সেই জায়গায় দাঁড়িয়ে অষ্টম বেতন কমিশন গঠনের যেমন দাবি আমরা করছি, পাশাপাশি অষ্টম বেতন কমিশন গঠনের পূর্বে সপ্তম বেতন কমিশন হুবহু রাজ্যে কর্মচারীদের জন্য কার্যকরী করতে হবে। তারপরে দাঁড়িয়ে সেই সপ্তম বেতন কমিশনের উপর দাঁড়িয়ে রাজ্যের অষ্টম বেতন কমিশন কার্যকরী করতে হবে। এই হচ্ছে আমাদের মূল দাবি। পরিচয়টা? হ্যাঁ? পরিচয়। আমার নাম অঞ্জন রায় চৌধুরী, আমি মহাসম্পাদক, ত্রিপুরা কর্মচারী সমন্বয় committee. Rajakhor Agulini simi Pranamni kokthum chini khorang. Koktwsalo Chandrapurni simi Boldokhol thangmani lama kwcharo divider rwjakmani aborokno khaphurjakya wngwi amchaini lukurok kebengwi bachalaikha. Abo haikheno dalbidal jwngjalni koknobo sawi khwnarwkha amchaini lukurok. Koktwmani bisingtwi sawi mankha, Chandrapurni simi Boldokhol thangmani lama kwcharo divider achuk rwjakmani. Phiyaba o divider achuk rwjakmani bai thangphai khlainai lukurokni bisingo dalbidal jwngjal nukjakha hwnwi. Abo haikheno amchaini lukurok koksilsamung rwkha, khoroksa borok sak hamya wngkha hwnkhe hakchal twi khe guriwi thangnani nangnai hwnwi. Abo haikheno rwng swrwngnairokbo rwngnogo thangnani hwnkhe ashram chomoni twi khe guriwi phainani nango. Abo belai kheno jwngjalo klaijak tabuk amchaini lukurok. Abono khaphurjakya wngwino aswk amchaini lukurok kebengwi bachalaikha. বাজার হইলো এটা, হ্যাঁ, রেশম বাগান ধরেন, কাশীপুর ধরেন, এদিকে ধরেন, প্রচুর মানুষ এদিকে বাজার করতে আসে, কিন্তু একটা বয়স্ক মহিলা, একটা বয়স্ক লোক কিভাবে এদিকে বাজার করতে আইবো? আপনাদের দাবি হচ্ছে বলদাখালের মুখটা কিছু জায়গা খালি রাখা। হয়, এই জায়গা তিন চারটা ডিভাইডার সরাই দিলেই আমরা আসা যাওয়া করতে আরো সুন্দর হবে, বা সবাই দিকে সুবিধা হইব, সবাই দিকে সুবিধা হইব। একটা ইমার্জেন্সি একটা রুগী নিয়ে কেমনে যাইবো এই জায়গায়? কেমনে যাইবো কোন? একদম এদিকে সব, এদিকে সব। বাই চান্স যদি একটা অ্যাক্সিডেন্ট হতে, ফায়ার ব্রিগেড দিয়ে ঢুকানোর ক্ষমতা আছে? একটা ফায়ার ব্রিগেড ঢুকার রাস্তা নেই। সামনে যে রেখেছে, এই জায়গাটা কি খালি থাকবে না বন্ধ করে দেবো এই জায়গাটা? এই জায়গার মধ্যে সিগন্যালের ব্যবস্থা করা হোক। এই জায়গাতে কোনো ফাঁক রাখা হবে না বলেছে? এই জায়গাটা ফাঁক রাখা হোক, এখানে একটা ট্রাফিক পোস্ট বসানো হোক, যাতে ট্রাফিককে কন্ট্রোল করে এই জায়গাটা। সেটা হচ্ছে এখানে যে ডিভাইডার দিতেছে, ডিভাইডার দেওয়াতে কি হয়েছে, এদিকে 11 নম্বর একটা স্কুল আছে, মাধব চ্যাটার্জি স্কুল, এখানে বলদাখাল থেকে মিনিমাম 70 থেকে 100 জন স্টুডেন্ট যাইতেছে। তো তারা তো পুরা কল্যাণ, মানে আসানসোল হয়ে ঘুরে যাওয়া লাগতেছে। তারপরে যেমন একটা অসুবিধা কি হইতেছে, যেমন ফায়ার ব্রিগেড যদি একটা ইনসিডেন্ট হয়, ফায়ার ব্রিগেড বাজারে ঢুকবো কি করে? একটা অ্যাম্বুলেন্স ধরেন এদিকে কেউ অসুস্থ হইলো, তো অসুস্থ হইলে এই লোকটা যদি বান্দে দিয়ে যদি যাইতে সাথে নাকি আসানসোল ঘুরে আইবো কি না? বাজার আছে একটা। বাজার আছে, মানুষ চলাচল করতে পারতেছে না। যাতে ঠিক আছে, উন্নয়ন হইতেছে, আমরা উন্নয়নের স্বার্থে যাতে এই জায়গাটা যাতে খুলে দেয়, যাতে আমরা চলাচল করতে সুবিধা হয়। Rajakhor Agulini simi Pranamni kokthum chini khorang. Santirbazar Hangkor sakham nokni kwmajak khoroksa patient, bini mung Mulia Das Tripura, patimungno rwgwi nukhungni bororokni bisingo nukjakha uanamung. Koktwmani bisingtwi sai mankha Santirbazar bwkhakse Ramraibari ADC village ni tongnai Mulia Das Tripura ni sak hamya wngwi bono twlangkha Ramraibari sakham nogo, phiyaba bini sak hamya wngmani bai bono refer khlai rohorjakha Santirbazar bwkhakse sakham nogo. Paithago 5th September salmarini damba jorao kwmawi thangmani koktwma. Abai patimungno rwgwi nukhungni borokni bisingo nukjakha uanamung, paithago tei mungsa lama kwrwi wngwi, paithago tei mungsa lama kwrwi wngwi kokthumni bwskango phai nukjaknani nangkha. আমার জামাই। আপনার জামাই? আচ্ছা, কি নাম তাইনার? মুল্য দাস ত্রিপুরা। কোন জায়গায় বাড়ি? রামরায়বাড়ি। কি হয়েছিল কনসে? এই পেশাব বন্ধ ইয়ারে, পেশাব আরো পায়খানা বন্ধ ইয়ারে, রামরায়বাড়ি লই গেছে যে, স্যার কই যে, ইয়ানি যদি রাখিলে, রাখে যদি খোলা তোলা হইলে, আমরা ইয়া পারতো না, সেই শান্তিবাজার লই যাইতে কইছে। শান্তিবাজার হসপিটালে রেফার করছিল ওইখান থেকে। আচ্ছা, তারপর হসপিটাল থেকে কেমনে গেছে? হাসপাতালে ইয়ারে সিলিং টিলিং কিছু দিন না, শুধু ইঞ্জেকশন দিছে, শুধু ইঞ্জেকশন দিছে। মঙ্গলবারে বিকালে আইছে। গেছে কি বারে? শুক্রবারে 5টা বলে। আমরা তো গড়ি তরি চিনি না। কালকে গেছে? কোন হাসপাতাল থেকে? এই শান্তিবাজার হাসপাতালে। এরপরে নার্স না সুজা, এরপরে ওই দরজা লগে বসে যে ইয়ারে কইছে, "রুগী ইয়ার দেখছি নি, তুই দেখে ন।" তে আমি দুই তালা ওই বাইরাতে চাইছে, তালা চাইছে নাই, ইয়ানি ওই ইয়ানি যাই চাইছে নাই, সিলিপেরেও কইছে, কিছু কই না। টিকিট আছে নি? ওই দিকে আছে, চিনি না আমি, দুই তালাতে। আচ্ছা। এখন গেছে গা না? হ্যাঁ। আর টুকুয়ে পাইছেন না? পাইছে না। থানাত জানাইছেন নি? থানাও জানাইছে। এখানে আমরা রামরায়বাড়ি থেকে মানে রেফার করা হয়েছে। তো এখানে আমি কারে রেফার করছে? দাদুরে। নাম কি? মৈল দাস ত্রিপুরা। বয়স কত? বয়স 56, 55। আচ্ছা, এখন কি হয়েছে? তখন আমি এখানে আইছিলাম যে ওই এখানে ওই গাত তার কিছু মানে বালা করে চায় না, এটা হয় না। মানুষ একজন আমরা এখানে বালার লাই আনছে, তো এই কিতা কইব, এখানে কিছু তারা দেখি না, বুঝলি? হ্যাঁ, তারপরে আমি দিদারে কইছে, আমিও কইছি, এখানে মানুষ তারা কিছু আমরা হেল্প করে না হসপিটাল থেকে। মানে আমরা এখানে, এখান থেকে বাইরে হয়ে কবে আজ? শুক্রবারে। শুক্রবার। শুক্রবারে বাইরে হয়েছে কালকে। তো আমরা যতক্ষণ জানছে সকাল 5টাতে জানে, আমরা এখানে আয়া 7টাতে পুলিশে রিপোর্ট করছে। পুলিশে রিপোর্ট করার পরেও তারা বিকাল 5টা, 4টার দিকে আয়া এখানে কথা কইছে। তো আমরা সকাল থেকে রিপোর্ট দিছি যে এখন তারা কোনো অ্যাকশন লইছে না পুলিশ। হসপিটাল থেকে কিছু হেল্প পাইছি না আমরা। আমরা মানুষ নিয়ে পাইতো এটা হয়। A patimungno rwgwi nukhungni bororok Santirbazar thanao khlaikha FIR. Patimungno yago twi police bwswk jora twi o borokno naitugwi tikhlaiman abo jorano kok sanai. Santirbazarni simi Bikramni kokthum chini khorang. Koktisalo Rajakhor Agulini IMA House o Tripura Oniyomito Kormochari Moncho Pump Operator Unit ni First State Conference panda khlaijak kha. Manjakha Tripura Oniyomito Kormochari Monch ni Chairman Advocate Purushottam Roy Barma no khobwi tei kubun adongrok. Aboni yagulono koktwmani bisingtwi kok sanani thangwi Tripura Oniyomito Kormochari Monchoni Chairman Advocate Purushottam Roy Barman sakha, irregular employee rokno regular khlaijaknani bagwi kwdwkma sal romwi choba khlai phaimani. Abo hai kheno maini sok teibo kotor choba khlaijaknai hinwi. Abo hai kheno teibo dal bidal manthai sokthai rokno teibo sajakha koklam. কর্মচারী মঞ্চ, আমরা অনিয়মিত কর্মচারীদের নিয়মিতকরণের দাবিতে লড়াই সংগ্রাম করছি এবং আমরা গত 4 জুলাই আগরতলা শহরে মিছিল করে মহাকরণে মুখ্য সচিবের কাছে ডেপুটেশন দাবি পেশ করেছিলাম। আমরা আশা করছি সরকার ইতিবাচক ভূমিকা পালন করবেন। যদি ইতিবাচক ভূমিকা পালন না করেন, আগামী দিনে আরও শক্তিশালী, আরও তীব্র আন্দোলন আমরা গড়ে তুলব। সেই তীব্র আন্দোলন গড়ে তোলার লক্ষ্যেই আমরা বিভিন্ন দপ্তর ভিত্তিক আমাদের সংগঠনকে সংহত করার চেষ্টা করছি। আজকে সারা রাজ্যের পাম্প অপারেটর এখানে মিলিত হয়েছেন। এখান থেকে আমরা রাজ্য ভিত্তিক পাম্প অপারেটরদের একটা ইউনিট করব। অনিয়মিত কর্মচারী মঞ্চের pump operator unit আমাদের গঠিত হবে আজকে। আমাদের মূল লক্ষ্য হচ্ছে সমস্ত অনিয়মিত কর্মচারীদের এবং পাম্প অপারেটরদের ন্যায্য দাবি দাওয়া, তাদের চাকরিতে নিয়মিতকরণ, নিয়মিতকরণ সাপেক্ষে সমকাজে সমবেতন ইত্যাদি দাবিগুলো আদায় করা। আমরা ইতিমধ্যে এক দফা আন্দোলন করেছি। আমরা আশা করছি সরকারের কাছ থেকে ইতিবাচক সাড়া পাবো। যদি সাড়া না পাই, আগামী দিনে তীব্র আন্দোলন হবে, কারণ আমাদের পিঠ দেওয়ালে ঠেকে গেছে। আমাদের কাছে আন্দোলন করা ছাড়া কোনো রাস্তা খোলা নেই। আমরা 7-8 বছর ধৈর্য সহকারে অপেক্ষা করেছি। আজকে অপেক্ষার বাঁধ ভেঙেছে। তা এখন ময়দানে নামতে হবে, আন্দোলন করতে হবে, কারণ আন্দোলন ছাড়া সরকারের টনক নড়বে না। তাই আমরা প্রস্তুতি নিচ্ছি। আন্দোলন তৈরি করার আগে আন্দোলনের কাঠামোটাকে শক্তিশালী করা, সংগঠন শক্তিশালী করা, তার জন্যই আজকে পাম্প অপারেটরদের রাজ্যভিত্তিক কনভেনশন থেকে অনিয়মিত কর্মচারী মঞ্চ pump operator unit আমরা গঠন করব। আগামী দিন কি ধরনের আন্দোলন হতে পারে? আমরা তো মহাকরণ অভিযান করেছি, আমরা আরো বৃহৎ সংখ্যায় দরকার হলে আবার মুখ্যমন্ত্রীর কাছে যাব, প্রয়োজন হলে আমরা অবস্থান বিক্ষোভ সামিল হব। সেটা আমরা আন্দোলনের পরবর্তী পর্যায়ে আমরা ঠিক করব। আমাদের মূল লক্ষ্য 40 লক্ষ অনিয়মিত কর্মচারীর জীবন জীবিকা বাঁচার স্বার্থে তাদের দাবিগুলো আদায় করা, এটাই আমাদের মূল লক্ষ্য। সেই লক্ষ্যে আমরা পরিস্থিতি বিবেচনা করে বিভিন্ন সময়ে আন্দোলনের পদ্ধতি ঠিক করব। কোর্টের দ্বারস্থ হওয়ার কোনো পরিকল্পনা রয়েছে? এখনো আমাদের নেই। আমরা দেখি, প্রয়োজন হলে আমরা কোর্টে যাবো। আগে সরকারের কাছে, সরকার তার দায়িত্বটা পালন করুক, পরবর্তী সময় কোর্টে যাওয়াটা আমরা চিন্তা করব। আগে সরকারের কাছ থেকে আমরা শুনতে চাই সরকার কি করবেন, কি করবেন না। অনেকদিন হয়ে গেল আপনারা মেমোরেন্ডাম দিয়েছেন মুখ্য সচিবের, এখনো কি কোনো জবাব এসেছে? আমরা তো গত 4 জুলাই মুখ্য সচিবের কাছে ডেপুটেশন দিয়েছিলাম। মুখ্যমন্ত্রী তো ইতিবাচক সাড়া দিয়েছিলেন এবং অন্তত মৌখিকভাবে বলেছিলেন আমাদের দাবিগুলো উনি দেখবেন, উনি একটা ইতিবাচক বিবেচনা আশ্বাস দিয়েছিলেন। আমরা মুখ্য সচিবের আশ্বাসে বিশ্বাস করেছিলাম। আজকে জুলাই, আগস্ট, সেপ্টেম্বর, 3 মাস হয়ে গেল, আমরা পূজা অবধি দেখব। পূজার পর আমরা ইতিমধ্যে আগামী এই সপ্তাহে, মানে কাল থেকে যে সপ্তাহ শুরু হচ্ছে, এই সপ্তাহে আমরা মুখ্য সচিবের কাছে আবার চিঠি লিখে মনে করিয়ে দেবো যে আপনি কি করলেন, কত টাকা করলেন, আমাকে জানান, আমাদের জানান। যদি সাড়া পাই ভালো কথা, সাড়া না পাওয়া গেলে নভেম্বর ডিসেম্বর মাসে আবার আমরা ব্যাপকভাবে রাস্তায় নামবো। এই যে Rajakhor Agulini simi Amitni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. Kok khnaya borokni langmao hamsamung kwrwi. Hamsamung kwrwi simiya ma se ma komornai. Kok khnanai borokni langmao khe hamsamung phaio. Hamsamung phainai simiya ayuk kolokbo wngnai. কেন্দ্র ও রাজ্য সরকারের যৌথ উদ্যোগে সড়ক দুর্ঘটনায় আহত কোনো নাগরিককে গোল্ডেন আওয়ারে জরুরি চিকিৎসা পৌঁছে দিতে ত্রিপুরা সরকার এক গুরুত্বপূর্ণ পদক্ষেপ নিয়েছে। গত 21শে এপ্রিল 2025 থেকে শুরু হয়েছে রাহবীর বা গুড সামারিটান প্রকল্প। এই প্রকল্পে যে সকল ব্যক্তি মোটামুটি 1 ঘন্টার মধ্যে দুর্ঘটনাগ্রস্তদের চিকিৎসা পরিষেবার আওতায় নিয়ে আসবেন, সেই সহায়তাকারীকে সরকারের পক্ষ থেকে এককালীন 25,000 টাকা ও শংসাপত্র প্রদান করা হবে। তাছাড়া প্রতি বছর 10 জন রাহবীরকে 1 লক্ষ টাকা করে জাতীয় স্তরে পুরস্কৃত করা হবে। এক্ষেত্রে সাহায্যকারী ব্যক্তিদেরকে কোনো ধরনের আইনি ঝামেলায়ও জড়াতে হবে না। আপনার একটি ফোন কল কিংবা সাহসী সিদ্ধান্ত বাঁচাতে পারে একজনের গোটা ভবিষ্যৎ। তাই আপনি কি রাহবীর হতে প্রস্তুত? আজ থেকে প্রতিজ্ঞা করুন, জীবন বাঁচাতে এগিয়ে আসুন। 29শে সেপ্টেম্বর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়ার আকর্ষণীয় অফার। সোনার গয়নার মজুরিতে 25% ছাড়, রূপোর গয়নার মূল্যে 15% ছাড় ও হীরের গয়নার মূল্যে 15% ছাড়। তাছাড়াও প্রতি গ্রাম সোনার গয়নার মূল্যের উপর পাচ্ছেন 250 টাকা ছাড়। মেগা ড্রয়ের মাধ্যমে তিনটি এলইডি টিভি, তিনটি স্মার্টফোন ও তিনটি হোম অ্যাপ্লায়েন্স জেতার সুযোগ। এছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে 27টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। এবার গোপীনাথ জুয়েলার্সের সাথে সোনা কিনুন নিশ্চিন্তে, কারণ প্রতিটি ক্রয়ে থাকছে assured jewellery insurance আমাদের পক্ষ থেকে। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক road, Agartala, central road, Silchar, station road, Sreebhumi. শুভ শারদিয়া, শুভ হোক শারদিয়ার উৎসব। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Chocolatey Chocobean, স্বাদে ভরা, রঙে রঙিন। Chwng sak sakno bui bai mwng khujakna muchung laio, muitok khlaijaknani muchung laio. Elembak sao, Kaitorni samung khlai di, hakhe bororok kwdwkma romwi kwthang tongsak nono muitok khlai tongbai bana. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. मैं हूं HIV virus. नाम तो सुना ही होगा। मैं धीरे धीरे आपके शरीर में अपनी जगह बना लेता हूं और आपका साथी बन जाता हूं। मैं एक साथी से दूसरे साथी तक चार मुख्य तरीके से पहुंच सकता हूं। एचआईवी संक्रमित व्यक्ति के साथ बिना कॉन्डम सेक्स करने से, एक ही सुई व सिरिंज का साझा उपयोग करने से, एचआईवी संक्रमित खून चढ़ाने से और एचआईवी संक्रमित मां से उसके बच्चे को। इसलिए मुझे वो लोग बिल्कुल अच्छे नहीं लगते जो मुझसे दूर रहने के लिए हर बार कॉन्डम का इस्तेमाल करते हैं, नशा करते वक्त सुई व सिरिंज शेयर नहीं करते हैं। और देखो जरा, जब खून चढ़वाने की जरूरत पड़ती है तो मान्यता प्राप्त ब्लड बैंक में चले जाते हैं। और यही नहीं, हर गर्भवती मां मुझसे दूर रहना चाहती है, तभी तो पहली तिमाही में अपनी एचआईवी जांच कराती है और मुझसे बचने के उपाय करती है। कोई बात नहीं, इन लोगों को अगर मुझसे दूर रहना है तो मैं भी ऐसे लोगों से दूर रहता हूं। तो मैं हूं एचआईवी वायरस। मेरे बारे में जानने के लिए 1097 पर कॉल करके सवाल किया क्या? স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। ए दीदी, मेरा माछी लो ना, इसको तो एचआईवी है। अब नहीं चलेगा। ऐसे गिफ्ट ना लेना, इसे तो एचआईवी है ना। अब नहीं चलेगा। एचआईवी स्टेटस के कारण भेदभाव करना अब नहीं चलेगा, क्योंकि एचआईवी साथ उठने बैठने, साथ खाने पीने और हाँ, गिफ्ट लेने से नहीं फैलता। आपके एचआईवी स्टेटस के कारण कोई भी भेदभाव करता है तो इसकी शिकायत राज्य के ऑम्बुड्समैन के पास दर्ज करें, क्योंकि एचआईवी स्टेटस के कारण भेदभाव अब नहीं चलेगा। अब नहीं चलेगा। ये वही एचआईवी पेशेंट है, मुझे नहीं करनी इनकी डिलीवरी। अब नहीं चलेगा। एचआईवी के स्टेटस पर भेदभाव अब नहीं चलेगा। और वैसे भी यूनिवर्सल प्रिकॉशंस के साथ एचआईवी फैलने का खतरा नहीं होता। आपके एचआईवी स्टेटस के कारण कोई भी भेदभाव करता है तो इसकी शिकायत हॉस्पिटल में कंप्लेंट ऑफिसर या राज्य के ऑम्बुड्समैन के पास दर्ज करें, क्योंकि एचआईवी स्टेटस के कारण भेदभाव अब नहीं चलेगा। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Khamni khorang bai nogo lamsukjagwi phaio ter. Biswakarma.